처음 보면 운석 충돌 자국처럼 보이지만 사실은 모두 포도를 키우기 위한 밭입니다. 이곳은 스페인 란사로테 섬의 라헤리아 와인 생산 지역인데요. 18세기 화산 폭발 이후 사람들은 척박한 땅을 버리지 않고 새로운 농법을 만들어냈습니다. 포도나무를 깊은 원형 구덩이에 심고 반달 모양의 돌담을 둘러 강한 바람을 막아주는 거죠. 또 화산재는 밤사이 공기 중 수분을 머금었다가 천천히 뿌리로 전달해 비가 거의 오지 않아도 포도가 잘 자랄 수 있도록 돕습니다. 이 독특한 방식 덕분에 세계적인 화산 와인 산지로 유명해졌습니다. 지금까지 본 포도밭 중 가장 신기한 풍경이었나요?